여러분, 오늘은 한국인의 식탁에서 빼놓을 수 없는 채소 중 하나인 무에 대해 이야기해 보려고 합니다. 특히 겨울철의 무는 제철을 맞아 영양이 더욱 풍부해지는데요. 무가 가진 탁월한 효능은 이미 많은 분들이 알고 계시겠지만, 이 무와 함께 어떤 음식을 곁들이면 건강에 더욱 큰 도움을 줄 수 있는지 알고 계신가요? 예를 들어 당뇨와 염증 관리에 뛰어난 무 조합법이나 기침과 가래의 특효인 무 요리법을 공유하려고 합니다. 또한 건강을 위해 절대로 무와 함께 먹어서는 안 되는 음식들까지도 꼼꼼히 알려드릴 테니 놓치지 말고 끝까지 시청해주세요. 먼저 영상을 본격적으로 시작하기에 앞서 구독과 좋아요 꼭 눌러주세요. 영상을 제작하는 데 큰 힘이 됩니다. 자, 그럼 무의 놀라운 효능과 특별한 조리법을 하나씩 살펴보겠습니다. 첫째로 무의 효능과 영양소에 대해 깊이 알아봅시다. 무는 한국의 전통 음식 문화에서 오랫동안 중요한 역할을 해온 채소 중 하나입니다. 비타민C가 풍부한 이 무는 특히 겨울철 면역력 강화에 아주 좋습니다. 비타민C는 강력한 항산화제로 세포가 손상되는 것을 방지하고 감염에 대한 저항력을 높여줍니다. 무 한 컵에는 하루 비타민C 권장량의 13 이상이 포함되어 있어 매일 물을 섭취하는 것만으로도 우리 몸의 면역 체계를 튼튼하게 할 수 있습니다. 특히 면역력이 약해지기 쉬운 겨울철에는 비타민C가 부족하면 감기나 독감에 걸릴 위험이 높아지는데요. 무가 그 예방에 탁월한 효과를 보여줍니다. 또한 무에는 수용성 식이섬유가 많이 들어있어 소화를 돕고 장 건강에 기여하는데, 이는 장내 유익균의 먹이가 되어 장 환경을 건강하게 만듭니다. 소화 요소인 디아스타아제가 포함된 무는 소화 기능을 촉진하고 속을 편안하게 만들어주기 때문에 과식이나 소화 불량으로 고생하는 분들에게 특히 유익합니다. 물을 생으로 갈아 주스로 마시면 소화 불량을 예방할 수 있으며, 따뜻한 물에 넣어 무차로 끓여 마셔도 속을 편안하게 해줍니다. 무의 칼로리는 낮지만 포만감이 높아 체중 관리에도 도움이 되며 비만을 예방하는 데도 효과적입니다. 또한 항산화 성분이 풍부하여 세포 손상을 억제하고 피부 건강을 유지하는 데 도움을 줄 수 있습니다. 무에 들어있는 여러 영양소들이 서로 조화를 이루면서 건강 전반에 도움을 주는 것입니다. 둘째로, 무와 꿀을 함께 먹으면 기침과 가래 제거에 좋은 이유와 구체적인 방법입니다. 무와 꿀의 조합은 특히 기침, 가래, 감기 예방에 효과적인데, 이 두 가지가 결합했을 때 더욱 강력한 효능을 발휘하게 됩니다. 무에는 시니그린이라는 독특한 성분이 들어있는데, 이 성분은 기관지의 염증을 줄이고 가래를 묽게 만들어 배출을 용이하게 합니다. 기침과 가래가 있을 때 무와 꿀을 함께 먹는 전통적인 방법은 다음과 같습니다. 먼저 무를 잘 씻어 껍질째 얇게 썰어주세요. 그 다음 무를 용기에 담고 꿀을 듬뿍 부어 한나절 정도 재워둡니다. 꿀이 무의 수분을 끌어내면서 무즙이 생기는데, 이 즙이 바로 천연 기침약이 됩니다. 하루에 한두 스푼씩 드시면 기관지를 부드럽게 해주고 기침이 줄어드는 효과를 볼 수 있습니다. 이 조합은 특히 밤에 기침이 심해지는 분들께 큰 도움을 줄 수 있으며, 약을 먹지 않고도 자연스럽게 기침을 완화할 수 있다는 장점이 있습니다. 무와 꿀 조합은 그 자체로는 너무 달지 않고 무의 깔끔한 맛 덕분에 쉽게 섭취할 수 있습니다. 이 방법은 감기가 잦은 겨울철에 미리 만들어두면 유용하며 아이들부터 어른까지 누구나 부담 없이 먹을 수 있어 온 가족의 건강에 큰 도움이 됩니다. 셋째로, 당뇨 관리에 좋은 무와 곁들일 음식에 대해 알아보겠습니다. 당뇨가 있는 분들은 식사 후 혈당이 급격히 상승하지 않도록 주의해야 합니다. 무는 당 지수가 낮고 섬유질이 풍부해 식후 혈당을 천천히 올려주기 때문에 당뇨 환자들에게 특히 추천되는 채소입니다. 그런데 무와 함께 양파를 곁들여 섭취하면 당뇨 관리에 더욱 유익한 효과를 볼 수 있습니다. 양파에는 케르세틴이라는 플라보노이드가 들어있는데, 이 성분은 인슐린 민감도를 높여주어 혈당 수치를 안정적으로 유지하게 합니다. 따라서 무와 양파를 함께 샐러드로 만들어 먹거나 무와 양파를 볶아서 섭취하면 식사 후 혈당 관리에 탁월한 도움이 됩니다. 예를 들어 무와 양파를 얇게 썰어 식초와 올리브유를 뿌려 샐러드로 만들면 저칼로리, 고섬유질, 고영양 샐러드가 완성되는데요. 이 조합은 혈당 관리가 필요한 분들뿐만 아니라 체중 감량을 원하는 분들께도 추천할 수 있는 건강식입니다. 또한 무와 양파를 함께 끓여서 수프 형태로 섭취하면 더 쉽게 소화되며 따뜻하게 마실 수 있어 속이 편안해지는 효과도 얻을 수 있습니다.
이런 식으로 무와 양파를 활용한 요리법을 꾸준히 실천하면 당뇨 관리에 큰 도움이 됩니다. 넷째로 만성염증 해소를 위한 무 조리법에 대해 알아봅시다. 만성염증은 체내에 지속적으로 염증이 남아있는 상태로 관절염, 심혈관 질환, 암 등의 위험을 높일 수 있습니다. 만성염증을 줄이기 위해서는 항염 성분이 풍부한 음식을 섭취하는 것이 중요한데 무가 바로 그런 음식 중 하나입니다. 물을 이용해 염증을 해소하는 방법 중 하나는 물을 얇게 썰어 물에 넣고 끓여 따뜻한 무차를 만들어 마시는 것입니다. 무차에는 염증을 억제하는 성분이 다량 포함되어 있어 몸을 따뜻하게 하고 독소를 배출하는 데 도움이 됩니다. 여기에 생강을 약간 넣으면 더욱 효과가 좋은데요. 생강의 진저롤 성분이 항염 효과를 더욱 강화시켜 체내 염증을 줄이는 데 큰 도움을 줍니다. 무차는 차갑게 마시기보다는 따뜻하게 마시는 것이 좋으며 하루 한 잔씩 꾸준히 마시면 몸의 염증 수치를 낮추는 데 도움이 됩니다. 이 무차는 특히 몸이 찬 분들이나 염증이 자주 생기는 분들에게 추천드릴 수 있습니다. 다섯째로 면역력 증가에 좋은 무와 마늘의 조합입니다. 마늘은 강력한 항균, 항바이러스 성분으로 잘 알려져 있죠. 알리신이라는 물질이 마늘에 포함되어 있어 세균과 바이러스에 대항하는 힘을 길러줍니다. 이 마늘과 물을 함께 섭취하면 면역력 강화에 더욱 큰 도움을 줄 수 있습니다. 무와 마늘을 함께 볶아 섭취하거나 국물 요리에 마늘을 추가하면 쉽게 이 조합을 활용할 수 있습니다. 예를 들어 물을 썰어 국을 끓이면서 다진 마늘을 넣어주면 마늘의 매운맛이 무의 단맛과 조화를 이루면서 깊고 풍부한 맛을 낼 수 있습니다. 이 조합은 면역력을 높이는 데 효과적일 뿐만 아니라 피로 회복에도 도움이 되어 체력이 떨어진 분들에게 추천할 수 있습니다. 또한 무와 마늘을 함께 절임으로 만들어 냉장고에 보관해두고 반찬처럼 곁들여 먹는 방법도 있습니다. 마늘과 무의 영양 성분이 결합하여 피로를 회복하고 면역력을 높여주는 자연 건강 반찬이 됩니다. 여섯째로 무와 절대 함께 먹지 말아야 할 음식에 대해 알아보겠습니다. 무와 함께 섭취하지 말아야 할 음식도 몇 가지 있는데요. 첫 번째로 우유입니다. 무는 소화 효소가 풍부하여 소화를 돕는 데 탁월하지만 우유와는 잘 맞지 않습니다. 무의 디아스타아제 효소가 우유에 들어있는 단백질과 결합하여 소화장애를 유발할 수 있기 때문입니다. 그래서 무와 우유를 함께 먹게 되면 속이 더부룩하거나 소화 불편을 느낄 수 있습니다. 두 번째로 피해야 할 조합은 도라지입니다. 도라지 또한 기관지와 기침에 좋은 성분을 많이 포함하고 있지만 무와 함께 먹게 되면 무의 효능을 상쇄시킬 수 있습니다. 도라지에 들어있는 성분이 무의 소화 작용을 방해할 수 있기 때문에 따로 드시는 것이 좋습니다. 이처럼 무는 다른 음식과 궁합이 중요한데요. 궁합이 맞지 않는 음식과 함께 섭취하면 오히려 건강에 해로울 수 있으니 주의가 필요합니다. 일곱째로 무를 활용한 다양한 레시피로 건강을 챙기는 방법입니다. 무는 생으로 섭취할 수도 있고 조리해서 먹을 수도 있어 요리법이 무궁무진한데요. 무를 활용한 몇 가지 간단한 레시피를 소개해 드리겠습니다. 첫 번째는 무나물입니다. 무를 얇게 채 썰어 기름에 살짝 볶아 소금으로 간을 맞추면 간단하면서도 담백한 무나물이 완성됩니다. 무나물은 체내 염증을 줄여주고 장을 편안하게 해주기 때문에 특히 노년층에 추천할 수 있는 음식입니다. 두 번째는 무와 미역을 함께 넣어 끓이는 미역무국입니다. 미역에는 칼슘과 요오드가 풍부하여 뼈 건강에 좋고 무의 소화 요소가 더해져 속을 편안하게 해줍니다. 미역무국은 간단하게 끓일 수 있고 소화에도 도움을 주기 때문에 아침 식사로 좋습니다. 세 번째는 무로 만드는 무김치입니다. 무김치는 발효식품으로 장 건강을 지키는 데 좋은 효과를 줍니다. 발효 과정에서 생기는 유산균이 장내 유익균을 늘려주어 소화를 돕고 변비를 예방하는 데 효과적입니다. 무김치를 꾸준히 섭취하면 면역력 향상에도 큰 도움이 됩니다. 네 번째로는 무를 갈아 만든 무주스입니다. 물을 강판에 갈아즙을 내서 아침에 공복에 마시면 체내의 독소를 배출하는 데 효과적입니다. 여기에 사과나 레몬을 추가하면 맛도 좋아지고 비타민C도 보충할 수 있습니다. 무주스는 속을 깨끗하게 하고 간의 해독작용을 도와주는 천연 디톡스 주스로 추천할 수 있습니다. 이렇게 오늘은 무의 놀라운 효능과 함께 먹으면 좋은 음식, 그리고 꼭 피해야 할 음식까지 자세히 알아봤습니다. 무는 우리의 건강에 큰 도움을 주는 슈퍼푸드 중 하나입니다. 하지만 아무리 좋은 음식이라도 제대로 알고 섭취해야 더욱 효과적으로 건강을 지킬 수 있겠죠. 이번 겨울
무와 함께 건강하게 보내시고 소개해드린 조리법도 직접 실천해 보시길 바랍니다.